무덥던 어제의 여름이 오늘은 잊혀졌습니다. 조선의 대표 시인 권필은 그의 여행시 가을 새벽길에서 이리 읊었습니다. 가을 새벽길에서 날 저물어 쓸쓸히 여관에 드니 상 깊어 살인문을 닫지 않네. 닭 우는 새벽에 갈 길 묻는데 노란 낙엽만 날 향해 달려오네. 인생은 어딘가로 가는 중이고 닭 우는 새벽이면 어딘가로 떠날 채비를 합니다. 여러분은 지금 어딜 가려 하시는지요? 240회 비대면 인사동 신앙송 목고지 진음모 속으로 들어가 보겠습니다. 인사동 목고지 친구들 안녕하세요. 보고 싶습니다. 보고 싶습니다가 아니라 만나고 싶습니다. 만나서 손을 잡아보고 싶습니다. 보이지 않는 감옥에 들어앉은 것 같습니다. 그러나 또 기다립시다. 그날을. 나란 누군가 만재도 도망칠 만한 곳이 어디인가? 시장배들이 발목을 잡은 것도 아닌데 왜 애로운 엉겅기 앞에 서 있는가? 만재도가 나를 도망자로 몰지는 않을지 살금살금 이장댁 돌담 넘어 창문을 두들긴다. 나야 나. 나라니. 나도 몰라 나. 달밤에 나갔다 돌아오는 나야. 가는 옷은 난 몰래 갈래. 화선지 춘파 권영모. 하늘을 보면 하늘이, 눈을 감으면 가슴이, 푸른 바다를 보면 그 바다가, 지우개처럼 파도가 흔적을 지우고 간 자리, 모두가 화선지가 되었어. 가슴에 그리고 싶었던 수많은 추억, 펼치면 끝이 없지만 자꾸만 지우고 그리고 말없이 그 그리움을 눈물을 찍어 그리기도 했었어. 눈물에 색깔을 넣으면 수채화가 되었기에 오늘도 화선지를 펼치고 그리고 싶은 그 충동에 그리운 엄마 얼굴을 그리는 중이야. 시니어 모델을 꿈꾸며 노이정. 나의 모델은 누구인가? 나는 누구의 모델인가?
나는 누구의 모델이 되기 위해 오늘 걷는가? 일자로 걷는다. 11자로 걷는다. 반평생 나처럼 휘어져가는 등허리, 호미처럼 휘어지는 다리, 땅만 쳐다보다 뱃살 늘어진 것처럼 처진 눈꺼풀, 팔자로, S자로 걷는 걸음. 이제는 굽은 등 허리 펴고 거북목 고추 세우고 부엉이처럼 눈 크게 뜨고 철연 평야에서 먹이 찾는 한 마리 양처럼 도도하게 우아하게 정면 응시하며 팔다리 쭉쭉 펴고 남은 인생 울진 소강이 미인 소나무처럼 춘천 가는 청춘 열차 철길처럼 걸으리라 걸으리라. 일자로 직진한다. 11자로 직진한다. 나는 누구의 모델인가? 나는 누구의 모델이 되기 위해 오늘도 걷는다. 헌책방 조철암. 책들의 주상절리. 몸 하나 겨우 지날 수 있는 미로를 빠져나가듯 봄을 찾기. 쪼그려 앉고 서기를 반복. 허리와 다리가 편치는 않지만 오래된 책갈피에서 묻어나는 코끝 간지리는 추억의 시간들. 계속되는 순례. 동묘 앞에서 허탕치고 청계천에서 시간을 보내다 이문동 서점에서 찾아낸 보석 같은 희망. 범부책 꽃밭에서 양숙. 손바닥 정원을 거니는데 송알송알 땀방울 어느새 증발. 더위는 시나브로 사라져 간다. 타는 듯한 더위에도 묵묵히 아심찬 아심찬하게 부처되고 있었구나. 범부처의 마음 알아챈 순간 지독한 염천에 너도 타들어 갈라. 천천히 조금만 팔랑대다오. 범부채 너 말고 살랑대는 호랑나비. 너를 기다리는 동안 황지우. 내가 오기로 한 그 자리에 내가 미리가 너를 기다리는 동안 다가오는 모든 발자국은 내 가슴에 쿵쿵거린다. 바스락거리는 나뭇잎 하나도 다 내게 온다.
기다려 본 적 있는 사람은 안다. 세상에서 기다리는 일처럼 가슴에 리는 일 있을까? 내가 오기로 한 그 자리, 내가 미리 와 있는 이곳에서 문을 열고 들어오는 모든 사람이 너였다가 너일 것이었다가 다시 문이 닫힌다. 사랑하는요, 오지 않는 너를 기다리며 마침내 나는 너에게 간다. 아주 먼 데서 나는 너에게 가고 아주 오랜 세월을 다하여 너는 지금 오고 있다. 아주 먼 데서 지금도 천천히 오고 있는 너를 기다리는 동안 나도 가고 있다. 남들이 열고 들어오는 문을 통해 내 가슴에 쿵쿵거리는 모든 발자국 따라 너를 기다리는 동안 나는 너에게 가고 있다. 눈물 삼키기 김명옥. 씨를 발라야 할까? 그냥 부어야 할까? 참외를 깎아 내 조각으로 가르고 잠시 망설인다. 씨 때문에 참외 먹기 싫다던 투정에 씨 빼고 나면 무슨 맛으로 참외 먹나 하시던 당신. 한 조각 입에 넣고 보니 눈물 같은 씨앗들이 술렁술렁 넘어간다. 신맛, 떫은 맛 가리지 않으시던 당신 나이 된 탓일까? 자근자근 아무리 씹어봐도 혀끝에 이리 채이고 저리 채이면서 끝끝내 넘기지 못하는 씨앗 하나. 뱉으라 하실까? 삼키라 하실까? 과일 중에 참외가 제일 달다 하시던 당신. 시와 여행하다. 시낭송 이명해. 아득한 그 언제였을까? 시와 함께 삶의 여정에서 조우한 날이 여인의 모습이 봄날 복사꽃으로 피어나고 날개가 없이도 푸른 창공을 날 수 있는 신비. 훔쳐본 거친 손가락 마디에 고인 인고의 세월과 깊은 주름골에 숨겨진 침묵의 나이테. 구순의 사랑이 동백꽃처럼 붉게 물들고 슬픔이 산화되어 별이 될 수 있다는 기적. 사람이 252살을 살 수 있으며 천리길을 마음으로 한순간에 달려가는 마법. 사랑하는 이를 떠올리면 먹지 않아도 배부르고 술 없이도 거나하게 취하는 맛을. 긴 세월 강물 따라 흘러온 연설을 받고 동짓달 기나긴 밤의 마음이 꽃길을 달려가는 꿈길. 아침 창가 햇살과 한 줄기 바람에 어머니의 기도가 머물고 길가 강아지 똥에서 민들레 꽃이 피어나는 동화. 소나무 둥치 아래 누워 흙과 함께 나무가 되고 송아가루가 되는 거스를 수 없는 피안. 아홉 살 아이가 인생의 스승이 되고 육순의 할미가 제자가 되는
4차원 학교. 천년을 겪어온 서라버리 당간 지주가 알려준 기다림과 독을 대어 텅 빈 왕릉 곁에 누워 느낀 영역의 허망함. 한 순간의 황홀함을 마음에 담기 위해 뼛속까지 스며드는 비에 젖을 수 있는 숙명. 붉은 노을의 마음이 미어지는 까닭이 그대 때문이라 했더니 소라껍질에 파도 소리와 함께 실려온 남녘바다. 시와 함께 여행하며 알게 된 엄청난 비밀들이다. 약과 이다현. 무료한 날 엄마는 소주를 사오라고 하셨다. 약과 먹는 날이구나 들뜬 기분에 소주 사러 갔던 지난날. 약과는 물을 넣지 않는단다. 소주와 들기름에 어우러진 밀가루는 치댈수록 윤기가 났다. 밀대로 밀어 일렬 종대로 어슷어슷 썰어 놓으시면 포크로 콕콕 찍는 건 내 할 일이었다. 기름 속에 들어갔다 나오면 바사삭 알 수 없는 끌림 같은 맛. 자꾸만 손이 가던 그 맛을 잊을 수가 없다. 아직은 먹고 싶어도 못 만들겠다. 돌아가신 지 4년인데 아직은 눈이 아프다. 바다가 내게. 문병란. 내 생의 고독한 정오에 세 번째 절망을 만났을 때 나는 남몰래 바닷가에 갔다. 아무도 없는 겨울의 빈 바닷가. 머리 풀고 흐느껴오는 안타까운 파도의 울음소리. 인간은 왜 비루하고 외로운 것인가. 사랑하는 사람을 울려야 하고 마침내 못다 채운 가슴을 안고 우리는 서로 왜 헤어져야 하는가. 작은 몸뚱이 하나 감출 수 없는 어느 절벽 끝에 서면 인간은 외로운 고아. 바다는 모로 누워 잠들지 못하는 가슴을 안고 한밤 내 운다. 너를 울린 곡절도 사랑의 엿보도 한데 섞어 눈물 지으면 만남의 기쁨도 이별의 아픔도 허허 몰아쳐 웃어버리는 바다. 사랑은 고도의 깜빡이는 등불로 조용히 흔들리다. 조개 껍질 속에 고이는 한 줌 노을 같은 종원인가. 몸뚱이보다 무거운 절망을 안고 어느 절벽 끝에 서면 내 가슴뼈에 몰아와 허옇게 부서져가는 파도 소리. 사랑하라, 사랑하라. 아직은 더욱 뜨겁게 포옹하라. 바다는 내게 속삭이며
마지막 구석까지 채우고 싶어 출렁이며 출렁이며 밀려오고 있다. 즐거운 편지 황동규. 내 그대를 생각함은 항상 그대가 앉아있는 배경에서 해가 지고 바람이 부는 일처럼 사소한 일일 것이나 언젠가 그대가 한없이 괴로움 속을 헤매일 때 오랫동안 전해오던 그 사소함으로 그대를 불러보리라. 진실로, 진실로 내가 그대를 사랑하는 까닭은 내 나의 사랑을 한없이 잇닿는 그 기다림으로 바꿔버린 데 있었다. 밤이 들면서 골짜기엔 눈이 퍼붓기 시작했다. 내 사랑도 어디쯤에선 반드시 그칠 것을 믿는다. 다만 그때 내 기다림의 자세를 생각하는 것뿐이다. 그동안에 눈이 그치고 꽃이 피어나고 낙엽이 떨어지고 또 눈이 퍼붓고 할 것을 믿는다. 지루한 팬데믹으로 그리움이 쌓이고 쌓여 사랑이 급해졌습니다. 생자 선생님의 보고품이 그랬고 김명옥님 사랑의 제스처가 그랬습니다. 박인환님이 낭송한 문병란의 시가 또한 그랬습니다. 사랑하라 사랑하라 아직은 더욱 뜨겁게 포옹하라. 바다는 내게 속삭이며 마지막 구석까지 채우고 싶어 출렁이며 출렁이며 밀려오고 있다. 여러분 가정에 이 가을의 사랑이 충만하시길 빕니다.